హలో దోస్తులు, ఎట్లున్నారు? అందరికీ నమస్తే. ఈ తెలంగాణ పరి హైబ్రిడ్ పిల్ల శ్రీలత మీకు ఈరోజు ఏం నేర్పిస్తుందో ఎరకనా? మినప బజ్జీలు నేర్పిస్తుంది. ఏంది పోరి మొన్నటిదాకా అండి మీరు గారు అని మాట్లాడి ఈరోజు తెలంగాణ యాస మాట్లాడుతుందని చూస్తున్నారు, పరిశాన్ అవుతున్నారేమి? క్యారెక్టర్ కొత్తగా ఉందని ట్రై చేసిన, లోపల క్యారెక్టర్ అట్లనే ఉంది, పాతదే. నేను పల్లెటూరు పోరినే, ఎక్కడ పోతుంది లోపల ఉన్నది, అందుకే గిట్లా మాట్లాడుతున్నా. దీనికి ఏమేం చేయాలో తెలుసునా? ఇట్లా మినప్పప్పు రాత్రంతా నానబెట్టాలి. దాంట్లో 2-3 పచ్చికాయలు వేసి, చిన్న అల్లం ముక్కేసి, జీలకర్ర వేసి, ఉప్పు వేసి మిక్సీ పట్టుకోవాలి. మిక్సీ పట్టుకుంటే ఎట్లా వస్తుంది ఎరకనా? పిండి ఇట్లా వస్తుంది. ఆ పిండిని ఏం లేదు, ఇట్లా కాగుతున్న నీళ్ళు నూనెలో బజ్జీలు వేసినట్టు వేసుడే. ఏంది ఈ పూరి గారెల పిండి చూపించి బజ్జీలు వేస్తుంది అనుకుంటున్నారు? ఎందుకంటే మా పూరనికి గారెల కంటే బజ్జీలే ఇష్టం. ఎందుకంటే చిన్న పూరలు అందరు గారెలు ఇష్టపడరు కదా, లోపల చక్కగా ఉడకదు అంటారు, మీదిదే తిని లోపల వదిలేస్తారు. వీటిలో అయితే మంచిగా తింటారు, మొత్తానికి లొట్టలు వేసుకుంటూ తింటారు. చేస్తారు కదా, ఎట్లున్నదో చెప్తారు కదా కామెంట్ సెక్షన్లో నాకు. మొత్తానికి తయారు చేసిన ఎట్లుంటాయి ఎరకనా? గిట్లుంటాయి మరి, గట్లుంటుంది మనతో. మినప్ బజ్జీలా మజాకానా? సబ్స్క్రైబ్ చేసుకోండి మరి, మర్చిపోకండి. ఇవి తినుకుంటే అట్లనే కూర్చోకండి, సబ్స్క్రైబ్ చేసేయండి. ఉంటా మరి, నమస్తే.